안녕하세요. 입자이분 혜님입니다. 자, 오늘은 예고해드린 것처럼 김치볶음밥을 했습니다. 보시면 김치볶음밥. 그래서 돼지 고기를 좀 많이 넣었어요. 삼겹살로 많이 잘라 넣었습니다. 자, 맛있게 먹도록 하겠습니다. 노린자를 톡톡 터트려가지고 일단 비벼 먹어야 됩니다. 그냥 샐러드는 마요네즈 무침이죠. 제가 직접 다 했습니다. 된장찌개 저는 고추장을 살짝 넣거든요. 차돌박이 엄청 많이 들어있습니다. 우와. 된장찌개를 가장한 고깃찌개죠. 저번에 만들었던 김치볶음밥보다 훨씬 맛있습니다. 그때는 다진 고기에 들어갔고 이번에는 삼겹살 넣었거든요. 역시 고기는 삼겹살이죠. 어. 샐러드. 여기에 크래미도 들어있고요. 방울토마토도 있고. 된장찌개가 된장찌개 맛이 아니라 그냥 고깃국 맛이 나요. 여기 뼈가 많네요. 요리도 솔직히 하다 보니까 느는 것 같아요. 저 계란국도 오늘 처음 끓여봤거든요? 맛있네요. 볶음밥이요? 아이고, 당연히 더 있죠. 이것만 했을 리가. 역시 김치가 들어간 요리에는 돼지고기 같이 들어가야 됩니다. 그래야 진짜 훨씬 맛있는 것 같아요. 한 근 반 정도 들어간 것 같아요. 저쪽 밥도 있으니까. 다 먹진 못해요. 밥을 한 솥을 했거든요. 내일 아침에도 먹고 나가려고. 계란국 쉽네요.
스팸도 간만에 먹어가지고. 샐러드 드레싱은 마요네즈 100%입니다. 어머, 어머. 메추리알이 떨어졌습니다. 된장찌개입니다. 아, 밥 거의 다 먹었, 괜찮네요. 또 있어요. 된장찌개 찾아봐기 넣은 건지 차달짝에 김장찌개 넣은 건지.
고기 잔치네요. 고기밖에 없네. 밥이 아니라. 배요. 이제 뭐 50% 정도? 잠시만요. 밥을 좀. 자, 다시 시작. 숟가락이 좀 컸으면 좋겠습니다. 숟가락이 너무 작아. 지금 계속 이것만 먹고 돼가지고 지금. 아니요, 다 맛있어요. 맛없는 거 없어요. 뭐든 제 입맛에 만든 거니까. 된장찌개는 참 역시 차돌. 전 된장찌개에 된장이 한 3숟갈 들어가면 고추장이 1숟갈 들어가고 그리고 고춧가루 1숟갈 들어갑니다. 그렇게 먹어요. 뼈가 너무 많다. 춤이요? 어저께 솔직히 언니도 옆에 친한 언니도 있고 하니까 같이 치니까 같이 칠 수 있는 거지. 혼자서는 어우. 예, 키위를 하나 딱 잘라 먹고 넣기가 싫은 거야 여기다가. 그걸 데코를 한 거예요. 어이구, 웃어. 아유. 잠시만요. 양 조절을 못해가지고 이게 만들어가지고 사과가 먹고 싶어가지고 좀 손이 커가지고 손이 좀 커요. 그래가지고 양 조절을 맨날 실패해요.
다 먹었네요, 거의. 아, 역시 샐러드에는 사과가 들어가야 되는 것 같아요. 자, 일단 후식을 좀 먹어볼까요?